హాయ్ అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్. సో ఈరోజు నేను వీడియోలో వచ్చేసి పోలన్ సీజన్ నడుస్తుంది మన ఇండియాలో. సో దాని గురించి నేను మీకు చెప్పాలనుకుంటున్నాను. చాలామందికి పోలన్ సీజన్ గురించి తెలీదు. సో ఇది వచ్చేసి మార్చ్ అండ్ ఏప్రిల్లో ఉంటుందండి. సో అది ఎలాంటి వాళ్ళకి ఎఫెక్ట్ అవుతుంది, ఇది ట్రీస్ నుంచి వస్తుంది. ఈ ఎలర్జీ అనేది ఎలా అంటే ట్రీస్ నుంచి అది ఎయిర్లో వస్తుందండి మనకి. సో ఎయిర్ ద్వారా మనుషులకు కూడా వస్తుంది. అది కూడా మనుషులకి ఎలాంటి ప్రాబ్లమ్స్ ఉన్న వాళ్ళకి తొందరగా ఎఫెక్ట్ అవుతుంది అనేది నేను ఈ వీడియోలో క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను గైస్. సో నన్ను ఇప్పటి వరకు సపోర్ట్ చేస్తున్న వాళ్ళందరికీ థ్యాంక్ యూ సో మచ్ అండి. సో నన్ను ఇలానే సపోర్ట్ చేయండి. ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి గైస్, కమెంట్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. సో థ్యాంక్ యూ ఆల్. ఇప్పుడు నేను ఇది చెప్పినట్టుగా ఏంటంటే ఇండియాలో ప్రస్తుతం పోలన్ సీజన్ నడుస్తుందండి. ఇది వచ్చేసి 2 వీక్స్ ఉంటుంది. మార్చ్ అండ్ ఏప్రిల్ ఉంటుంది, అండ్ ఇంకోటి వచ్చేసి అక్టోబర్లో కూడా వస్తుంది. సో ఇది ఏంటంటే మనకి ప్లాంట్స్ ద్వారా వస్తుందండి. ఇది ఒక ఫైన్ పౌడర్ లాగా ఉంటుంది. అది మనకి ప్లాంట్స్ ద్వారా వస్తుంది ఎయిర్లో. సో అలా ఎయిర్లో రావడం వల్ల ఏంటంటే అది మనుషులకు కూడా ఎఫెక్ట్ అవుతుంది. జనరల్గా దీని సిమ్టమ్స్ ఎలా ఉంటాయంటే రన్నింగ్ నోస్ ఉండడం కానీ, సో ఎలర్జీ, స్కిన్ రిలేటెడ్ ఎలర్జీస్ రావడం కానీ, సో ఎవరికైతే ఇమ్యూనిటీ సిస్టమ్ ప్రాపర్గా ఉండదో వాళ్ళకి తొందరగా వాళ్ళు వీక్ అయిపోతారండి. సో అలాంటి పీపుల్ దీని ద్వారా ఎఫెక్ట్ అవుతారు. ఇది జనరల్గా అయితే వచ్చేసి మనకి ఎయిర్లోనే వస్తుంది. ఓకే, మీరు ఎలాంటి ప్రికాషన్స్ తీసుకోవాలి ఏంటి అనేది అండ్ మీకు క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను. చాలామందికి పోలన్ సీజన్ గురించి అసలు తెలియదండి, ఐడియా కూడా ఉండదు. సో నేను అందుకే చెప్పాలనుకుంటున్నాను. సో మీరు ఈ సీజన్లో మార్చ్ అండ్ ఏప్రిల్లో అయితే చాలా జాగ్రత్తగా ఉండండి, పిల్లలు కానీ. సో అందరూ సో బీ కేర్ఫుల్ అండి. సో నెక్స్ట్ వచ్చేసి మీరు ఎలాంటి ప్రికాషన్స్ తీసుకోవాలనేది నేను ఇప్పుడు చెప్తాను గైస్ మీకు ఇందులో. సో ముందుగా వచ్చేసి ఫస్ట్ ఏంటంటే అండి, మనము మోస్ట్లీ మనకి నెససరీ అనుకుంటేనే బయటికి వెళ్ళేలాగా చూసుకోవాలి. సో బయట తిరగడం కూడా మంచిది కాదండి. సో మీకు ఏదైనా అర్జెంట్ పని ఉంది అలా అనుకుంటేనే, నెససరీ ఇంకా వెళ్ళాలి అనుకుంటేనే బయటికి వెళ్ళేలా చూసుకోండి. ఎందుకంటే ఇది మన ఇంట్లో చిన్నపిల్లలు ఉంటారు, సో వాళ్ళకి చాలా ఎఫెక్ట్ అవుతుంది. సో మీరు చూసి ఉండండి గైస్. నెక్స్ట్ వచ్చేసి మీకు కుదిరితే మీరు మార్నింగ్ అండ్ ఈవినింగ్ స్నానం చేసేలాగా చూసుకోండి. సో ఓకే, క్లోత్స్ కూడా చేంజ్ చేయండి. సో రెగ్యులర్గా ఇది మెయింటైన్ చేయండి, సరిపోతుంది. అండ్ కుదిరితే మీకు హాట్ వాటర్ తీసుకోండి గాయస్. అంటే ఇప్పుడు సమ్మర్లో హాట్ వాటర్ ఏంటి అని అనుకోకండి, కానీ హాట్ వాటర్ వల్ల మనకి చాలా బెనిఫిట్స్ ఉన్నాయి. మన లోపల ఏమన్నా బ్యాక్టీరియా ఉన్నా ఏమైనా ఉన్నా కూడా మనకి థ్రోట్కి చాలా మంచిదండి హాట్ వాటర్ అనేసరికి. మీకు అనిపిస్తుండొచ్చు హాట్ వాటర్ ఏంటి అని, బట్ హాట్ వాటర్ తీసుకోవడం చాలా మంచిది. ఇప్పుడు మనకి పోలన్ సీజన్ నడుస్తుంది కాబట్టి. సో ఇది జనరల్గా ఎలాంటి వాళ్ళకి తొందరగా ఎఫెక్ట్ అవుతుందంటే ఇమ్యూనిటీ సిస్టమ్ చాలా లెస్ ఉంటుంది కదా, సో అలాంటి వాళ్ళ దాంట్లో ఇది ఎఫెక్ట్ అవుతుంది. అండ్ హెల్త్ ఇష్యూస్ ఎలాంటివి మీరు ఫేస్ చేయాల్సి ఉంటుంది అంటే, ఎలాంటి ఇష్యూస్ మీకు వస్తాయి అంటే జనరల్గా అస్తమా అలాంటివి వస్తాయండి. స్కిన్ రిలేటెడ్ ప్రాబ్లమ్స్, ఎలర్జీ కానీ, స్మాల్ చిన్న చిన్న పింపుల్స్ లాగా వస్తాయి కదండి కొంతమందికి బాడీ మొత్తం. సో అలా రావడం, ఇచ్చింగ్ ఉంటుంది, అండ్ రన్నింగ్ నోస్ ఉంటుంది. కొంతమందికి కళ్ళు వాటర్గా కనిపిస్తాయండి. సో ఇలాంటి హెల్త్ ఇష్యూస్ అనేది ఈ పోలన్ సీజన్ వల్ల రావడం జరుగుతుంది. సో మీరు జాగ్రత్తగా ఉండండి, టేక్ కేర్ తీసుకోండి మీ ఫ్యామిలీ కోసం. సో నేను చెప్పినవి అన్నీ ఫాలో అవుతారని అనుకుంటున్నాను గాయస్. సో ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి, నన్ను సపోర్ట్ చేయండి. ఇప్పటి వరకు అయితే నన్ను సపోర్ట్ చేస్తూనే ఉన్నారు, ఇలానే చేయండి గాయస్. థ్యాంక్ యూ సో మచ్ ఎవ్రీవన్. సో నేను చెప్పేటప్పుడు చెప్పే విధానంలో ఏమన్నా మిస్టేక్ అనిపిస్తే కానీ మీరు ఎక్స్క్యూజ్ చేయండి గైస్, ఎందుకైతే ఇది నాకు చాలా ఫస్ట్ టైం ఇది. సో నన్ను ఎక్స్క్యూజ్ చేస్తారని అనుకుంటున్నాను. సో ఇలానే సపోర్ట్ చేయండి గైస్. థ్యాంక్ యూ ఆల్.